LG 통돌이 세탁기 10kg 화이트 내돈내산 제품 리뷰. 배송 희망 날짜 13일 전에 주문한 LG 통돌이 세탁기 10kg 화이트. 설치 전에 기사님께서 연락 주시니 걱정 안 하셔도 됩니다. 스마트 인버터 모터 10년 무상 보증에 에너지 소비 효율 등급도 2등급인데 후기도 괜찮고 가격도 착한 편이라 고민 없이 구매했습니다. 친절하신 기사님 두 분이 오셔서 뚝딱뚝딱 설치해 주시고 수평도 잡아주시고 사용 방법과 주의사항도 이해하기 쉽게 안내해 주셨습니다. 깔끔한 디자인과 착한 가격의 통돌이 세탁기를 찾고 계신 분들께 추천드립니다. 보다 상세한 리뷰는 오주부의 내돈내산 SNS 채널을 참고해 주세요. 감사합니다.